ဟယ်လိုဝမ်ခေယလိုနေနေဖြစ်နေပြီ။ဘောမှုကျောက်ကွင်းလေးကမြင်းကုံကိုစစ်စင်ဖွဲ့ဝင်ရှေ့ရောင်းအောင်နောက်ဆုံးကြိမ်ဖြစ်စစ်စင်ရင်းနဲ့သက်ဆိုင်မြောက်နှစ်ချောင်းရွေးရှင်းလင်းပြောပြနေသည်။ဘရီဖင်ပေးနေခြင်း။အကန်းနေပေါ်ရင်ပါလင်မြို့တော်ဘုရားချမနဲ့မြို့ဆောင်ဒေတာမြောက်ထင်ရှားစွာပြတာလာသည့်မြေပုံကြီးကိုချိန်လျက်။ညာနေစင်းမြောက်ချစ်တက်လာနေသည့်ဝါရှာတောင်မြောက်ရောက်နေသ
ချေပန်စီတို့ဦးတည်နေကတခြားစစ်ကြောင်းတစ်ကြောင်းကမြောက်ဘက်မှနေပြီးဗာလင်မြို့သို့ရှေ့ရှုဆင်းလာနေပြီးတောင်ဘက်မှချီလာသည့်ရုရှားပူချုပ်ကြီးကိုနက်ဖီစစ်လင်တပ်များမြောက်ဘက်မှဆင်းလာသောစစ်ကြောင်းကြီးနှင့်ဗာလင်နှင့်စစ်ကြောင်းကြီး၃ကြောင်းဆန်၍စုံမိရန်24နိုင်သို့မဟုတ်48နိုင်သာလိုတော်သည့်စစ်စက်ခုံမှဇက်ဆောင်ခင်းနေရာဒီတိုင်းပဲဝင်းလေးကဆက်၍ရှင်းပြနေသည်ဒီစက်ချင်းတွေကဒီနေ့15နိုင်မှာကျုပ်တို့တည်ခဲ့ရတဲ့ချိန်နဲ့ဒီချိန်တွေကမြန်မြန်ထက်ထက်ကြီးပြောင်းလဲသွားမှာသိသိချာတယ်ဒါပေမဲ့ဒီပြောင်းလဲကကျုပ်တို့ကိုခက်ခဲတွေပို့လာစေမဲ့ပြောင်းလဲဖြစ်သလိုဂျာမန်တွေတက်လည်းဒီတိုင်းပဲဖြစ်လာမှာပဲစိတ်ရရပြောရရင်ဘာလဲဟာဘဲတဲ့အီးတကောင်နဲ့တူနေမာနေမြို့တယ်ဝင်နိုင်မယ်ကုန်းလန်းဆိုတော့ခုမှမရှိတော့ဘယ်ကုန်းလန်းမှပွင့်မနေတော့ဘူးဒီတော့ဟစ်တလာကိုရတော့ရန်နီယာတက်ဆက်ဝတ်ဆောင်ဝတ်ထားလူတွေအတွက်ကုန်းလန်းဆိုပို့ပြီးတော့မပွင့်တော့ဘူးဗွင်းလေးကဘုံဖောက်ခွင်လိုက်လို့ဖြစ်မည်စကားမပြောမီခဏမြရှက်ပြလာသည်ပြီးမှဆက်လိုက်ဒါကြောင့်ခမားတို့လေးချောင်းနေမာနေမြို့တယ်ဝင်ရမယ်လို့ကြုတ်ဆုံးဖြတ်လိုက်တယ်စစ်စင်အဖွဲ့သားများကြားရင်လှုပ်လှုပ်ရှားရှားဖြစ်သည်တီတုံးမှတ်ချက်ချတဲ့များအေးတဲ့များပေါ်လိုက်ကျုပ်ဒီလိုဆုံးဖြတ်လိုက်တဲ့အတွက်စစ်စင်ဖွဲ့ဝင်တွေစိတ်ထဲမှာဘလို့ခံစားရမလဲဆိုတာနားလည်ပါတယ်။ဒါပေမဲ့ဒီနေ့ပြင်တခြားနေ့မရှိတဲ့အတွက်ဒီလိုဆုံးဖြတ်လိုက်ရတယ်ဆိုတာဖွဲ့ဝင်တွေသဘောပေါက်စေချင်တယ်။စာရပါဝင်ဖွဲ့ဝင်ရှင်အောင်ကဂရုတစိုက်နားထောင်နေကြ၏။ရုရှားတပ်တွေကဒီလောက်မြင်မြန်ထက်ထက်ချီတက်နိုင်မယ်လို့ကျုပ်တို့အထူးစစ်စင်ဖွဲ့ဝင်တွေကဘယ်သူမှမထင်ခဲ့ကြဘူး။နောက်တစ်ချက်ကလည်းဗာလင်ကလာပါလို့မခေါ်ရဲနဲ့ကျုပ်တို့ကခမရလို့ဖွဲ့ဖို့လုံးဖြစ်ပြန်ဘူး။ဒီနေ့မှကြတော့ဗာလင်ကလာပါဆိုတဲ့ချိန်နဲ့ရောက်လာတယ်။ဒီတော့မင်းကုံကိုစစ်စင်ဖွဲ့ကဗာလင်မျိုးတော့နတ်ပြန်ညမှလေချောင်းနဲ့ဝင်ရမယ်။နတ်ပြန်ညဧပြီလ26ရက်နေ့ညစစ်စင်ဖွဲ့ကဧပြီလ30ရက်နေ့နောက်ဆုံးထားပြီးတော့မေကလာနဲ့အတူဗာလင်ကပြန်ထွက်ရမယ်။ဧပြီလ30ရက်နေ့ကရုရှားတပ်တွေဟစ်တလာရဲ့အဓိပတိရုံရှိတဲ့ဝီဟိန်းအမကြီးပေါ်မှာအလန်နီနှွင့်ထုံမှန်နေဖြစ်လိမ့်မယ်လို့ကျုပ်တို့ကခန့်မှန်းထားကြတယ်။ဒီချက်ကိုဖွဲ့ဝင်တိုင်းဆွဲ့ဆွဲ့မြင်မြင်မှတ်ထားဖို့လိုတယ်။ဘာဖြစ်လို့လဲဆိုတော့ဘုံမှုကျန်တဲ့ဘိုကြီးဓမ္မတို့ခုခုဖြစ်သွားရင်ကျန်တဲ့ဖွဲ့ဝင်များဆက်ပြီးတောင်းအောင်ထမ်းဆောင်နိုင်အောင်။အများတို့စစ်စင်ဖွဲ့ဟာမေခလာနဲ့တူအေပီလ30ရက်နေ့နောက်ဆုံးထားပြီးဘာလည်းရနေထွက်မလာနိုင်လို့ဆိုရင်အများတို့ကိုအိမ်ပြန်လဲရှိတော့မှာမဟုတ်ဘူး။ပြောလိုက်တဲ့စကားဖွဲ့ဝင်တိုင်းနှလုံးသားရဲ့စိတ်ဝင်သွားနိုင်လောက်တဲ့ချိန်ထိ Green Layer နှုတ်ဆက်နေလိုက်ပါမ။ဘာလဲ哦လေချောင်းဝင်နိုင်မယ်လေရင်ခွင်၃ခွင်ရှိတယ်ဝင်နိုင်မယ်ဆိုတာလည်းခြေနေပေါ်မူတည်နေတယ်ဘရင်းနေကမြေပုံကြီးပေါ်နေဖိုက်တာတော့ထောင်းလိုက်ကဟောတာဂါတိုလင်ခွင်ဘာလင်မြို့အနောက်ဘက်မှာဘာလင်မြို့လည်းနေဆို15မိုင်လောက်လှန်နေဟောဒီဘာလင်မြို့တောင်ဘက်ကတော့တင်ပဲဟော့ပလင်ခွင်မြားလို့မြင်တဲ့အတိုင်းပဲသူကဂါတိုထက်မြို့နယ်ပေါ်နေရဲ့ဟောတာကတော့အရှိနောက်ဝင်ရုပ်လေရင်ပြေးလန်းကြောင်အရှိနောက်ဝင်ရုပ်ဟာဆော့ဆော့ကရိတ်တာလန်းကျယ်ရွယ်ဒီလမ်းကျယ်ကဘာလင်မြို့လောက်ဖြတ်ပြေးနေတဲ့လမ်းဒီရိတ်သာလမ်းကျယ်ကတစ်ဖက်တစ်ချက်မှာရှိတဲ့လျှက်စစ်မီတိုင်းတွေစီတန်းနေတဲ့တပ်ပင်တို့ခုတ်လဲဖြိုချပြီးလေရင်ပြေးလမ်းကြောင်းဖြစ်အောင်မကြခင်လေးငါးရက်ကမှပြောင်းလဲပြလိုက်တာဒီလေရင်ပြေးလမ်းကြောင်းမှာဂျာမန်လေးနဲ့အစင်တက်လုံးနေတော့ကျုပ်တို့တေးချတင်းရတာပြီ Green လေးကအဖွဲ့မြားတစ်ချက်အကဲခလိုက်မှစကားဆက်နေပြန်လေရင်ခွင်းနှစ်ခွင်းရဲ့လေရင်ပြေးလမ်းကြောင်းတစ်ခုရဲ့ပေါင်းပြီးလေရင်ခွင်းသုံးခွင်းလိုပဲဆိုကြပါစို့ဒီလေရင်ခွင်း၃ခွင်းကနည်းနည်းအများဆုံးအမြောက်နဲ့ခဏခဏအထုတ်ခံနေရကြည်ပဲ။ဒါပေမဲ့စစ်စင်ရဲ့ဖွဲ့စင့်တက်ရမယ့်လေရင်ခွင်းဟာတင်ပဲဟော့ပဲဖြစ်တဲ့လို့ကြုံယူစားရတယ်။ဘာဖြစ်လို့လဲဆိုတော့နတ်ပြညာခမရလေရင်နဲ့ရောက်သွားတဲ့အချိန်မှာဂါတိုလေရင်ခွင်းကရုရှားတပ်တွေလက်ထက်ရောက်နေနိုင်တယ်။နောက်တစ်ခါရှေ့နောက်ဝင်ရလေရင်ပြေးလန်းကြောင်တုံးတက်ကြည့်တဲ့အခါဒီလေရင်ပြေးလန်းကြောင်ဟာဗာလင်မျိုးလည်းကောင်မှရှိနေတဲ့အတွက်ဖွဲ့ဝင်တို့တင်ဆောင်လာတဲ့လေရင်စင့်တက်လာရင်ဒီလေရင်ကဂျာမန်လုံခြုံရေးတပ်နဲ့ဂက်စတာပိုရဲ့မျက်စိကျနေမယ်လေရင်ဒဇင်ဖြစ်နေပြီးစစ်စစ်အမေးများထုတ်နေမှာဆိုလိုပဲခုရက်တွေအတွင်းမှာဘာလင်လေရင်ကွင်းကိုဆင်းတဲ့လေရင်ဆိုလိုတိတ်နေတယ်ဆင်းလာတဲ့လေရင်ဆိုနဲ့ရိတ်ခါဒါမို့ခဲရက်နေပါလာလေရှိတယ်နောက်တော့မှကောင်းကင်မှာမင်းမူနေတဲ့ရုရှားလေတပ်တနည်းနည်းနဲ့ဖောက်ထွင်းလာနိုင်မှဘာလင်လေရင်ကွင်းတစ်ခုကိုရောက်လာနိုင်တာ
Tempe Hof Lingwen ane DVD show kami mian shao mesu tenai lao bai yao nai ne. Sisi epun jenda zilao ya na zoba nai ma bobi mian ma be. Daime bale nama shi Lingwen Tongwen na be kwe ma se mesu ya nao so so mia chao ro pwawe no ten sao doi le yin te ye song pia bi lai me. When they are scar song and song in Boji Dunbar Thai Milai, Tempe Hot Gadro Lingwene, Yandu Latte Yane, Shena, when you lay in Bilanzale, Mian at Lantura, Kanya, Lolomle. Dirole, duck out Lara Mabo. He says, Yah, Dama says him, Hobusra, Poem, Aram, the Dita Lure, Diga Udija, Bianle Lolomiao. Begwing Oma lay in Sinomiao, so Sisayla, Eddie Money, Shatan Mavi. Eighteen as him, Shabula. Bomu pula jam bilai, green lea kang kalai bi. Degar letter ma pina jam shiu. Latina same agesa, sort of utasai, don't that jibi bi. Sisim poem alok, latina same wood to the pillow, digesa, sort of don't that jigesae. Pani mubo, latina singer poem share, alka jam and new sound tatari blow temle, a shy lua temabo. Dido, maybe a young, miaro, tapia with pinilime. Dido, lay in a beg will mamma send answer, miaro, sisim yo, bian kabo when she there. Take gone out, ya. Do that jet, Maglea, much happy lie. What went out of the water, she like daddy, greenly, poem, yanny, do she like be? Joe got a commando chin in your yawning, commando, a kazam, mama. Bomu jagger. Tonaro, drink or dummy laying, ah, jammily, and zebra piame, hold it. Jangang, asin, laying, mosa. Joe dover, I did jangang laying, so, piercing, she, bagadi, account, and pamida, she, jangang, asin, laying, ziga, meadow, didn't sound out, holland, I get. Hey, hope, laying with my attention, baby. Dealing with a violin, lay down, mind, don't ya ask a love of quarry. Oh, my dime pian, and I love with piano. Dealing with laying up, mind, go ya, don't sell the Saturday piano than she. So do I, daughter, do you piano, dusty, dangy, a dead long, tap it out there. Dangy, a boat long parlor, not tap my niala, oh, piano, me. Lamma, quick out, then shall me, doan yalo. Go met dusty bean, lay a poet out it, bean key driver, so do test since I looked at her. Even Bojo Saga, Dai Lane in an NDL, Sonoraga, Dai Lane of Yorava, the Zida Piana, Jam and Janga, Hassan El Miae, Sonora Mohammed Dai Lane, when we are cloaked by them and your shinier. D. Megua made in at Megome, Grinley up young I with my shamianity. RAF, being lit them on it, UFAAF, American Piazzo lit them noro, so do Benny Betting, Bali in it, Benny our key trammers are so dead to them poor Vidabi. That's why I'm telling you, Janga, Arsene, and Blue, and the new one, been our season tabby navy. Time it, so do I. Russia, you know, Bama, you're around, shed a chin in your machine here. Dido, burn your cook, meow, lay it on me on it, Russia, but got lays on and in a twin on it. Time it, meow, yachting my key to a much at all, and yam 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 a twin on you, Sarah. Meow, barley, no, not nearly. Lays on and the air, booby, willy, chillame. What's on this road, Russia, maybe dirty, barley, and gunny road. Russia later, Barling, oh, lay down and here below, Chennai, no mola. I met Barling laying that away, ha. One no boat the mark, one no la boat the remeram tenet. Laying quaint to grandma, so do lay in Senna, so do dozo, transcendo, that did she zo. Lay to your donut, drape it, lay to your door, be it later, not she will be down and be die. Sister, poor in a mark, cut it down and she draw. Lay to yelling mother, cut it down and she knows what aim tazane. Sit the lamp in it, barn and laying wind to grandma, laying sin out, so when I grow, laying wind, bean double, through Josa Yame. A same out, wherever town, bean double, says I'm got cutting me. Bom Jaga, tie him up, my dear, I think. Don't let go up, poem, I teach in it, may go me and tie it. Poem, ya, jay, you know, your lady, more genia. Poor joke, mea. Jaga, need them to lie. Laying wind don't win that, the grandma, general sister, when sin in a tower. Now we put out on a bay lone at May class or a lule, straight out with Tavaro. So now below lobby, Barley Muria, Tranam there. Utima, Russia Daddy, Barley Tagawa, Yawney, we look the day and I. So now Pian Tram and Tima, Russia Daddy, Barley Mule, when CB Pinayunga, Trapouse Lord, the Baumam Shia, Barley Mule, the Mule, leave it later, one way peso with that Pinamazura, John Marziam Shiro. Dilo Pinia Tinima, so now May class or a luba, a bar cobby. A pila don't say any, no song tie, twala mesura, below lobby, pila na mole. Grinly at Tayama Tala be, sister, poemia, dozy, lay me, chilati, be ma, lena dinado, dampe, pepe lai, below lobby, twala mesura, so lam devo. Bomuton pizza, sister, poem, alo, mina worry, do away the lacnamia, attenda, boladi. Barling, wimbora, sister, be nine, trouble, cajaro, below lo twala mam devo.
ความเห็นอารมณ์เสียดเป็นตัวเสียดเป็นด้วยเช่นในใจดูดิผมมุ่งเจ้าก็เช่นนกแก่ขลายมาสกัดสลายดิมาในอันนี้บลูโลกทรมาสุระไม่คลาดเจ้าเทวดีเลยทำไมทว่าบลูซีเซนท่าเลยสุระไม่คลาดตู้กลางเนี่ยมาควัดท้ายด้านเลยตู้ลงจงยี่ด้วยตู้เดียวว่าเช่าพี่นี่รอเจ้าตัวไม่รู้ลำเต็นท์เอาหาพี่รู้แล้วสุระเจ้าตัวรู้แล้วเสียเสียพยาตู้เสียพูดแต่เนี่ยใส่ใส่เนาะตู้แต่บิชูดามาสุโรถ้าจะไม่คลาดทว่าบลูซีเซนท่าเลยสุระไปดูมาติ่งมาเบเบท่าพี่นั่นเนี่ยแกรู้เจ้าตัวรู้แล้วเสียเสียพยาตู้เสียช่างมาเนี่ยตู้ว่าตู้หาตู้ซีเซนท่าทว่าบไม่รำมาไหมดาวแม่กูยิ้มมาป่าไว้เนี่ยตู้เจ้าเธอสงสารจ้าอันนี้แกยังไม่เศร้าช่างเลยสุยดีโลสาวชาวแดนยามาเลยขมิ้นรู้ไม่คล้ายลงจงยิ่งขมิ้นรู้อัตเต๋อเปย์ไปเหรอสาวชาวอะไรไหมดีโลตู่อันเดียกันมาสาวชาวไหนขมิ้นรู้กูเองเปลี่ยนมาพบุไม่คล้ายป้าเลยป้าแน่เด้นั่นแหละแน่เด้แต่ดีเลยทุ่งเชียร์สว่าพ่อวันนี้แต่ดีเท่ารู้เลยขมิ้นรู้เสียงพ่อวันนี้แหละไม่คล้ายรู้เช่นในมืออินซายเนี่ยไม่คล้ายเล่าตลอดเล่าไหมจบเลยไม่คล้ายเล่าตลอดได้เล่าเลยไหมอีเรื่องความมุ่งผู้รักเครียดต่อตาลายบีทายามามท้าวยินยินยูนูสกาสุไลดียี่ด้านสวยเจ้าตัวขันไปจีเวดิ้งเอเยดาจ้วงเส้นเต็มขยาวเจ้าตัวแก่ยาวไหมบ้านเลี้ยงทำมาเลยตู้ยงยงป้องไอยาวไหมเนี่ยเอาเด้อความมุ่งเปลี่ยนได้ไหมกรณีอ่ะเอเซเป็นเปลี่ยนไปไหมดิสเซนี่อ่ะเบสเซนี่เนี่ยมันตู้บุสุระพ่อเป็นเนี่ยทุกติดท้าจีจีเนี่ยตู้อ่ะบ้านเลี้ยงทำมาแล้วสวยตู้อ่ะรู้เดียวพี่เนี่ยวิดาเวเมียรู้ว่าตัวบ้านเนี่ยทั่วหลานายมาเล่าไปไหนมือส่วนเลยตัวรู้เดียวเช่นเดียวมาเว้ยกรณีเนี่ยมองมาตันกันไหนแรงจีไรที่ปีมาสกาสไลสุดเสียพ่อเวนิโอแรงเดียวขอดอมกับใจเอาหลามเองที่เราดีบรีฟเองมาสายาเลยเชื่อมยาจีเนี่ยเชื่อด้วยเชื่อมยาวรู้ดีเลยดีสุดเสียมาสายาสตาร์พีปาลาลาเวนท์เวนบอร์ดคูเพิ่มเนื้อสุดเลยเชื่อกูรอสายาบูมูเจโกเต็งกาเกี่ยงเชื่อมยาวิบิโลยูสายเองเอาไปสายาสัตตาพี่ไอ้ลาวบ่มุ่งผู้ร้ายเลยดีวิจงพอทัดทีไล่ปูชนะเสดนายชินีสุราผู้รับมีนามาปอนเนี่ยน้าแม่ตุลนิยากาเสียเสียพมาลุนเนสุดาเพนเดียด้วยจันเนี่ยพูดได้เช่นเดียวดาวเองสายามาชินีเดียกรีนเลียชอบยานาดิพี่สายาทานิยามาทาริจาไลดีช่วยวายมุกาเอ็นจิโอสายาชดทาวิดาเอาค่ะตะกรันหนูเชียงจีเนี่ยบ่มาสวยราทุดัวสายากูขนาดชูสาวพงกวยมาทานัยพ่อยดอยเย็นเจนดอกค่ะกาดิเดียทุดูชาชาบอเลยนี่สายาข้าเรวัตาดิสเกลตัดเดียชียงกูขนาดทับบางกายเย่และเพียพอดันนี่ดิท่าเสียงว่ากูเดียวเสียงเบาดีปุริตาคนยาอีคนสองดอกเมลูเมียสายาลูชาวมุดาตะเก่าเก่าลายเย่เรื่องเลียเสียเสียพ่อยดามยาหมูยาไม่ตีมาตาแกขนาดตะกูดิเจียวเปียงเลยมีดิสายาอีโดดมายาวตรงนี้จะมาพาเจ้ากรีนเลียน่าเลยบิดาเสียงยาสีเส้นชาเบียสายาดาวยาฮอริยากูรีมาวีทายาไม่ดาวเดินเช่นไรอันจะมาเรียกว่าเช่นสายากูมันไม่ยากมีหนาวติดติดท่าตัวเลยนักขันสามูเบี้ยวเบนผู้ป่วยเนี่ยสายาทายาไม่ดาวยาเรียกว่าเนี่ยเลี้ยงไม่ลูกอะไรอันจะมาเนื้อไว้ทายแม่ผู้เจ้ากรีนเลียสั่งสอนเชื่อมากันดูมาดูแลสัตว์สายาที่คุ้มคุ้มเชื่อใจสายาสกัดส่งตามีอพยพบริตามยาเทมาสุดดาวแต่ดีใจเนทอะไรถ้าเราแก่เฉยมาสายาไม่ว่างจะไปไหนสายาอุกาอุญญ์โยชูเตเป็นไรก็อพยพมีสุดดาวหมดติมาดูไรดีถ้าเช้าสายาคุโรเชียนยาเจ็บไปอพยพมีเยี่ยวน่าท้าวในใจดีโบมูจันเนโบมูโพรารุเนียวเปลี่ยวตาเกลือสายาคุโรเสียงพยมาสักแห่งเทนเตนในมือตมีเดียวในเนไล่บาลามาเฉยไปไอ้หลุไล่ปลาลายสายกูนั้นไม่คล่องไปหูสายสายนิวแล้วสายเนี่ยดูอยู่สาวน้องมาชิบาร์เลยดีสายสายเนี่ยไม่คล่องสุดแล้วลุงยังฉันตาคนไปไหมลุกรีบอยู่ไรสายสายเนี่ยวะดีสายสายเนี่ยทุกเส้นพยาสายเอาอันไหนได้แต่จะใช่ไม่เปลี่ยนใช่ไม่เปลี่ยนแล้วกูได้ชินเนี่ยว่าไหมดีสายสายเนี่ยฉันตุลเทวมาสุราเนี่ยสายลุพ่อเวเนี่ยเลเทวเราสายทุกคนมาเพียบเลยเนี่ยช่างมาต้องเทนเทนว่าสายดาวมันเพียบลุน้องเจ้ามุกเปว่ากูรู้อยากดาวน์นับใช่ปะเนี่ยสายาสายามาดีสายสายเนี่ยไม่คลาสุระเรียนและเทวชาวกูนายเปย์โบยไม่คลาสุระประตูสุระและแม่แม่กันกันวิพันแก่เพียส่งเพียไปยามาใช่ปะเช่นถ้าแม่ขัดแค่สุระกูรู้รู้ไปไม่คลาสุระประตูสุระสายากูนายไม่ติดดีเลยใช่ปะเว้ยสิ่งเสพเวียนเตียงเหนียวมีนาวเลยวิเคราะห์มีอาทิตย์และขนาดสายาที่ทางมีดีผู้จ้างสายา
Saya pion lai dan sega, mi mau mati ulo, kulo dia tercu, tenje tenje cawan ini. Dah me, air lo mati cawan ini lo, ni dah ya kena cemale. Apa lo dah sura, mekla sura, belu paman sih, belau tayu ne, bayar tu, tan sah ni sura. Saya lo sesenye apa ini tema, itu oma ati pay matalo wa, di lo ati pay matala le, longjong ye dua jang sura, apa ini nale cawan ini. Ti ta, ni nai ni nai lele, saya lo atuh pion nai na, nai lele bampola. ท่านแม่กูรู้สายที่คุณรับเต็มยาจะมาเลยสายกูรู้ก็เลยนั่นแน่เราด้วยมาเหตุไรนาจีมีรอพาเลยมาเชียร์เช่นแถวนี้อะไรรู้ป่าวอย่างนี้แกตัวเดียวเพียงนี้แกรู้จำนี่นายแกเที่ยวนาจีปาร์ตี้วันนี้แน่นาจีสุยาเที่ยวด้วยนาจีเสบะเที่ยวยาชิจิโร่ลีลาเวนตีเวนยาเกวายถ้าจะวิเคราะห์ส่วนมีคนรู้จิโอสายด้วยไรแต่เนี่ยแม่เนี่ยไปดูสุราที่นายส่วนเหตุเช่นอ่ะสายไปสายท่าไว้ ถ้าเรามาวิเคราะห์ส่วนลูกเชียร์แล้วเท่าไหร่เราพูดแต่ในที่ว่าสายสายในชีวิตส่วนเลยวิเคราะห์ในเงี้ยเสียเอาใจเส้นเดินคู่คู่ตีอยู่เนี่ยสายมาส่งเพื่อนในเนี่ยยี่ตัวชีวะเลยอ่ะพ่อเหมือนอารมณ์เส้นวิชาส่วนน่าท้องในใจสายอ่ะพ่อเหมือนอารมณ์เธอจะเล่นสิมีลมวิวกับสายไหมสายมาสายตัวอย่างวิเคราะห์ตัวบ้าเยี่ยจีสายสายในยุคสองต่อมาเพื่อตัว แต่ไม่แต่พันลุยาเลยยี่ดิโอเป็นพันสันเลยตลอดเลยยุคสองหลังเกี่ยมาเชื่อว่าเลยที่ยี่ดิโอเป็นพันสันเลยอ่ะสกุลกุลาวดาชิบิโอสกุลกุนเนลตัวพันดีเปิดทางเข้ามาเลยที่ยี่ดิโอเป็นพันสันเลยโจเดนตั้งมาทายได้ไล่เดินในวิโอเป็นพันลุยาเลยถ้าจะโจเดนซีเซนทายติงเกต้าสกาวเวดิโอตั้งมาทายเชื่อว่าสามเปียร์ลุยโลพันลุยาเลยสายาโลบาลีมีบอกเชื่อชามียาในตัวใหญ่เนี่ย สายาเยี่ยดิโอเป็นพันสันเนี่ยถ้าสายสกาวแต่ละตัวเดิมพูดไปแล้วสนานไหนติดใจมาสายรู้เพลว่าพาเลมิโอเย่เบรนเดนบักมิโอดกาจีเนียงเพ่กลอดแดนบัตแลนเน่เลนเดนแลนโซมามิกไลลิโอโนเดียวกับอาร์ตูบาลิเม่อาเปียโลสนานไหนใจมาอาร์ตูเมสุราโรสายเลเชมิบิอาจับเอาเมกไลนิวจ้าจะเดมาสายรู้เสียพาเลมิโอชาวลาเยี่ยดิโอเป็นพันสันเนี่ยตัวเดิมพูดไปแล้ว สนานไหนอาจารย์จำเนี่ยมาเลยไม่รู้จำเนี่ยมาเลยมาปูเลยเฉยหนูที่ดีจะพบยาทำอะไรสายก็เชื่อใจเจอส่งตัดตรงนี้ให้พี่นาบีมากรุณาเลิกไปก่อนแล้วไม่ไรดีพามีเชื่อใจจะได้รับผู้เจ้าจะก้าวไปจังเลยเรื่องนี้ตัวโตเป็นเพื่อนไหนอ๋อเข้าใจไหมจะก้าวไปจังเพื่อนไปหัวใจนี่ดีละคนอาเซียนแข่งกันได้ไม่คล้ายเรื่องหนอสายรูปเผื่อโจเดนเช่นสุดท้ายเนี่ยมาหน้าด้วยไหมที่รู้หน้าด้วยเลยค่ะที่เรื่องหนอสายอยู่สายรูปเผื่อหนูสามเอง สายรูปเผื่อหนูสามเอสายรูปเผื่อมาลูบเนียวปาวีเปลวว่าส่งในลามะพามาตาลูทามะสุราเลยเรื่องหนอที่วิดาเพียงเดียวเมดีเรื่องหนออ่ะสายรูปเผื่อเมียนกงกูสุราสกาวันะสายวิโอหนูสามเอที่รอสายรัวทัศน์สกาวเพื่อเดมาจูรีสุราสกาเนียนหนูสามเอไม่ใช่ใช่ไม่ได้มาใช่สายอ่ะเพียงเพื่อไปขอทายนายดีดูแต่จะมาเกลี้ยทายมาทายวิ นมาเลยสายเช่นเนี้ยเต็มเนี้ยตอนเช้าเลยนะไม่ใช่เนี้ยเช้าเช้าด้วยอย่างนี้ที่จะวางเลยสุดแล้วสายอะไรคือผิดตัวเองสุดแล้วไปเด็กเอ้ยสายอะไรคือผิดตัวเองสุดแล้วฉันรู้ว่าเวกเราดูจะปลุกตีนายนมาเลยฉันรู้เปล่าปงมาใหญ่เวกง่ายขนาดนั้นจีเดียวปล่อยไปแน่ลงเลยสายอะไรทายามาทายดิไม่ได้ไหนไม่กลัวพี่ไปที่ไม่กลัวไปแต่พี่ยังไม่สวยเนาะสายอะไรคือผิดตัวเองเวกเราเสียห้องหอแก่พี่โบสุรามเลยรู้เปล่า ที่เราจำเป็นจะน่าสายพามาเพียวโคโรดีด้วยอ่ะวันวันสาวสาวจะเอาไว้ช่วยไปน้องแท้ไม่เสียแม่ชีวิตดีแล้วใช่ผมพูดอะไรทายามาไม่ทายสักการณ์ทั้งแต่ไหนเช้าวันเพียงนั้นไล่ไปแล้วไม่สายอ่ะโคโรยังได้สาวเลยไปแล้วเพียงเส้นทำเลยสายอ่ะทายามาทายดิไม่น่าเลยเอาเปลี่ยวมาหนึ่งวันนี้โคโรสามีย่าสาวสายอะไรไล่สาวเพียงทำอะไรแล้วเดี๋ยวตัวการเนี่ยมาตั้งเนี่ยปามาดีไปสาวตัวไม่รู้มีอะไรมาใช่สายอ่ะทายไล่ด้วยกรุ๊ปเลียทายอย่าไล
ลันดามาเสร็จเสร็จเพื่อที่จะย้ายมาณพิษอพยพในห้องเรียนนั้นก็เอ็งหัวเป็นเรียนเวงหัวอาเอฟเรียนนะพูดไปไหมที่เรียนเวงมาจังการเรียนเลือดเยอะเพื่อตายอยู่เพื่อวันนี้ตัวอะไรไหมที่เราตัวอะไรนะเรียนเลยอะเป็นคนนับไปตรงไหนมาสักการสลายดิที่เราตัวอะไรนะจะนั่งสลายเราท้าวรับพิษอพยพลูร์ตายไหมเรียนเลยอะใช่หนอมีเราเดินจังก้า Hujaga, mana tahu jalan cengah malu jawab eh? Hode, mana tahu jalan apa?
ดาวเพชรจนเราตะควันตะควันเราตอกบ่เฉยอย่างเดียวบ่อย่ามาเลยนักควันบ่กล่าวตอกหน่อยต้องเลขวัดที่อย่ามาเลยเรียนเลยอ่ะเพียงเพียงไปลายบีสวยเอามาขลุกตะโพในไหลแซ่สักกันอันตรายไหมวิสกี้เปล่านั่นลงเนี่ยพังกว่ากูลงเอแกนเทตุยาวลาเลยดิโตเมฆลามาสุนักสังอาเลเลสังอาดาวเพชรลูชาเนวีจีมันจัตโตนักสัตว์ชาวมีสังนักสัตว์ของเชนเนจางเปียน โตสุมาเมฆลานักสังอาเลเลสังอานาเลดีอีเจนันดีนาซองลงจอยเอเยจีดิเพ็ญนาทัมสัตว์ตัวเนี่ยปีบีเมฆลานมีหัวโกยูราตัวสี่เส้นลูกเต็มเมียวสเนจ่าเตเตดีดีตัวตัวหัววัยลบิดาอาโปยามีนตัวเฮตลาวเท่ากันตัวมิชิฮูเฮตลาเนตเลดัสีตะคีเรตัวมีตัวตุเฮตลาช่วยที่สาวเนี่ยที่เอโกโคเลเฮตลามีจีเรนเอาอย่างเนี่ยตัวลายเวียวมีตัว มาไม่แต่เมียโนแมนดีกันเชื่อบอกตัวแต่ยังเชื่อก็ยุ่งนานแค่ดีเชียร์เป็นสาเหตุแต่ในต้องขานายตัวเลวเนี่ยจู่เป็นตัดเชื่อมาเกี่ยวตัวอควายใหญ่สีเส้นชาในเกย์ในทางพิอสูเนี่ยเราชามุ่งมั่นเมียจิตเจริญเลี้ยงเดียวตัดทางใหญ่ยักษ์ขู่เชิงขานายพ่อเอกตัดทางมีวิธีชาโรเองกองกุศลเสียงเพื่อสาดเดินเราชาในเชียร์พาเรนโดมาจามิกเรียนยาวลาวีรามีโตตายอันเลนส์ลมเราเต็มใจเมฆลาตีเนย เราตีเน็ตพิจารณ์เนี่ยกำเปียวตอนนี้อาตุสีลาตีเลจิมิวตอมิเซเซนส่งขวาตัวเจ้ามิวเฮตลาทูโซยเนยตัวเพลเลมิวตอมิเลจิอาส่งขวาตัวยันเจนดูมันเมียเจน่าเก่งเก่งเพลเชมเปียลาเฮตลาเดทแทนชาวิดาเวชาจะมีอาบาลีเลวลีละมาไว้ไว้ไปโซทาเจมิพิวนามิมิวละมาเพกขวาตัวลูดิสนาเปียนเปียเนยอาเมปิดิชาวเนจจานันอากวยายซีเซนบิดาเลพเนดี ยังคงกู้เสียงเพื่อเอาใจส่งลิสเซชันไอเดียพาเลนโตยาวลามีเพียพาเลวรัชชาจะมีมาเมื่อวานมีมีพาเลมาล้อมเบียมาเก้าส่งเสียช้าส่งตัวต่อพาเลมาล้อมเบียนายเลพาเลนล้อมเฮตลาเสียขาลาดีปรากฏอนาตามยาลามาล้อนายมีกามาฮอพาเลมาล้อมเบียดีเทฮตลาโกยันโนปรากฏอนาตามลามาล้อมยาวยาสาธยาลคันเดียวเมื่อคราตัวบิดา เดี๋ยวดีอย่างเช่นจีเป็นอาเซนในเอาด้วยลายของเนี่ยดีใจบ้านในมิวโรบอดูจะปากไว้ในตัวมิวแต่มิวจะเห็นผิวเมียประชาชนว่าบ้านในมิวโรปีปีเดียวต้องชนะในกบมีวามาทราบเดียวต้องอยู่ที่จูเป็นในจัตุรพันธ์สิมิติน่าจีมันมิวเลยสิสิเนี่ยอเมกเชียเป็นในจัตุรพ่อจ้าเต้นเดียวต้องใช่ไหมมิ่งกงกุสิเซนเพื่อบ้านในตัวยาวลาวิวเชียเป็นสัตว์ตัวยาดีในตัวเนี่ย บ้านนี้มีองค์ทรงขวายตัวโตเส้นเชิงเส้นสายทอดลายดีพีเดเส้นเทเรนพอบ้านนี้ดีขันซาเจตัดเส้นแหวนนี้ดีเมฆลาพิจารณาเดียวส่งพิจารณาเรามีโซนเส้นเชิงเส้นสายยาดีพีเดเส้นเทเรนขันซาลายดีวะเส้นเทเรนลูเลียวปอลายดีพีนั้นตาไลน่าเจนสองจัสเมียยักษ์ขุนเส้นเทเรนลูเลียวปอลายดีตาเมฆลาอาบ้านเรนด้วยเส้นเวนนี้ทำมาตัวเหนียวตัดดีไปนี้ ลมยาวอีแล้วเสนอจากซีเซนทายดีมาลาวังต่อจากวิเช่นข้ามีมีอาพี่ในดีใจตู้ซีเซนทายดีลมยาวอีแล้วมูตีชาเยียร์ไหลเฮตลาเจ็บปานในจากซีเวนิเซเมเจ็บปานเลียชินเอดีซีเวนไปดูแต่ยาวเนี่ยแต่เนี่ยจะกว่าไปโซเลยทุกๆจะกว่ามูนาวดูเฮตลาโกยันว่าจะมาประกวดอาณาดามยาเอาลาสเมียตัวพี่ยาสาวในเจ้าตู้จะกังสงการเลี้ยงมิวโรประชาธรรมยาไว้ลาดีในดีใจเนี่ย เหตุละตัดตีลมิวเมฆลาอยู่จีนดีพ่อเจ้าเหตุละตัดตีวิธีเชิงที่สาวในเจ้าตู้จวนกังโซเหตุละกวนดอกลงจอยตะเพื่อเวียเลยเหตุละตัดตีดีเชิงที่ดัดแทนในจามีมาเลยตัดตีวิธีเชิงนอกไปในมือเมฆลาสาวยาดีเชิงด้วยลูกสาวลมยาเจนในดีตู้เต่าวิธีชาเลดวนสละชินตนาเยด้วยวิธีชาวกบผู้ดานามีเลวสายสายมี ดีไซน์สายแมวชาวพยากรณ์เน็ตถัดดูอยู่ตัวมีสายสายแมวพยาวมูมีโชว์พิเศษพิเคราะห์ดีเนี่ยเป็นแล้วพิจารณ์เลยไม่ชาวยาเปลี่ยนแต่ลายดีเลยง่ะฮับโผล่ชายาเลี้ยงเว้นด้วยเส้นแต่ลายเฉยยาเนี่ยงานไหนอีสังอันนี้เลยมาเส้นลาดัวบ่มูจะกรีนเลยฮอลแลนด์ไงไอฮอลแลนด์เลี้ยงเว้นมามีกงกุสิเซนพยา ยังเช่นนั้นก็ยังจะกลายเป็นบาลีโดยพระครูตัวจารมีเพียบ่มุ่งจะกลืนเลียหาผู้ชายดูแลวิเศษเพื่อเอาเสื้อเอาไปสกับพี่เจ้า
ลากันเสียงสื่อเสียงเพื่อเอ็งหัวเป็นเลี้ยงเว้ยมาทั้งความตัวดิยาชนะเว้ยที่พอแล้วนั่งเงินหนึ่งมิวสิกูทางเลยดิพอตอนแล้วจะมาฟังเพลงยืดจีแล้วขอลาเพลงเรียนเลยอ่ะมิ้งกงกูสื่อเสียงเพื่อเอ็งหัวเป็นเลี้ยงเว้ยตัวไล่มาปนัยเนาะยืดจีก็สะสมแล้วฟังวันนี้เปลี่ยนอะไรหมดละเรียนเลยอ่ะทายสอดกันจะเข็ดดิที่ตีตีฟงนายจ้าในคนนั้นทางเราอยากอะไรกูจะเปลี่ยนลมเฉพาะก็สะเตยยืดจีนี่ล่ะ ทุกสิ่งความมายาชีเดียวต้องนำมาเมื่อสักส่วนนี้ทุกอย่างเรื่องเลี้ยงแรงดันตัวยี่จีตัวพี่พี่น่าเกลียดดันแดนเลยกูเนี่ยทุกสิ่งความผู้จีเดียวก็ยังเวเวเลียกเรื่องเลี้ยงลาจูนี่แกที่ผู้จีมียารูตาผู้ตัวทุกสิ่งความเรื่องจะสุมาคนเดียวมาจะสุมาคนนี้ลงเงาทุกสิ่งความเรื่องตั้งเวทเท่าเสาในตัวอารมณ์ผู้มุ่งมาซาจงกูเชื่อว่ารู้ที่สาสองสิ่งมุ่งมิชิ มีสองจีเนียดีสุดพ่อจังจะสู้มาคนเดียวสิเจ้าเลยเจ้าจะเสียดวงชูเนียดรู้แล้วไงจ้าเย่เจ้าเลยมีอาจารย์เจ้าวิญญาณก็เรียกว่าลูกก็เลยลงเนียดีแล้วจันเลยเสียดวงโจโจตัวพี่มาคนเดียวจะสู้มาผู้จีรู้ตาผู้ดูแลยาดอจังกรีนเลียนอ่อนเต็มวันดีพามีอาจารย์เยี่ยจีนี่รู้เลยกว่าคนเราบางผู้จะพยายามตีมาวะรู้ตาผู้ว่าเส้นวิญญาณเพียบไปไหนพยายามยังสุดเลยพยายามเลยกว่ากรีนเลียนเสียมั้ยใช่ พ่อสุรามจ้างเงินตียาลงมาปุ๊บเจ้าดีจะสู้อาการเนี่ยตีจ้างเงินกองเลยเรื่องเลี้ยงเสร็จไหมเยี่ยมเลยมั้งแต่พี่ก็สั่งตีก็เยี่ยจีนี่รู้ป่ะเข้าไปเลยพ่อยังเงินปุ๊บเจ้าตียาอะไรไหมรู้แต่พ่อว่าพี่เป็นอะไรไปกายเย่พ่อเมียมองยังไม่เป็นไรยังเช่าไหนเว้ยเจ้าจอกเลยเลยไหมแล้วจะมีเอาไปเช่าดูเชยยาวนาดีพ่อจีรู้แต่พ่อเรื่องเลี้ยงเช่าเอาเดือดเชยสาวอีกพอตาดีแท้ตัวยาวตัวพ่อแท้ตัวใจยาวไหม เสียดายที่เขาเปล่าเรียนโตไม่ตระกายนาดีแต่จะจีเดียวสาวเนี่ยรู้แต่ผัวแต่จะจีอาจะพาตัวเพนีเอชเปียลายบีเสียดายที่เขาจงพ่วงวันนาดีจะไว้จะลองเนี่ยทายในดวงเราก็ทุกเสียงพ่อมาบ่มูจีมาเจนเน่ดูบ่มูจีทีวานีจะไว้น่าแปลกเนี่ยอยู่ท่าตัวบ่มูเสียมาดะตัวต่อกิสาบ่มูเนี่ยทายแต่สายดีกิสาพี่จ้าบ่รู้เนี่ยแค่ในตัวกรีนเลวันลาดอกค่ะต้องลองเม ถ้ายามมาเจออะไรใจรู้แต่ผัวจะเข้าเปลี่ยนไปเปลี่ยนไปเต้นเลยอันนี้เราเอ็นทันไรบารีเพี้ยนเลยรู้เลยเปล่ากรีนเลยไม่บ่มูจีมาเดียฉันรู้แล้วส่งเสียงมันตีอะไรบ้างเนี่ยบ่มูเอ็นเสียสาวมองสู่สาวเนี่ยวะอีเรนกรีนเลยอ่ะเอ็นเสียไปลงเลยลายบีเก๋ว่าเกี่ยวกับอะไรบ่มูมาคุณเนี่ยจะสุดยาชีพดูเอ็นเสียให้มองปุ๊บจ้ะฉันเอาตัวจงจริงเปล่าไหมกรีนเลยอ่ะทันนาทีอารมณ์ทันนาใจดี ผมเองเสียงก็สบายมากฟังโอ้คนไหนผู้จบเนี่ยจริงก็ทัศน์ในส่วนรู้ตัวละไม่ติวที่รู้ว่าเราเรียนเลยตัวเปล่าเลยตัวที่ก้อยเราเรียนเด็กเป็นเด็กพ่อวันเดียวเพื่อเด็กแล้วแต่มาเนี่ยเช่าในชีวิตเปล่าเลยแต่ตัวเราเสียเพื่อนอะไรมาเลยไม่เนาะตัวเอชชาจะเด็กเด็กจะเรียนเราไปเนี่ยรู้เดียวบ้างไหมไอ้ทุกเท่าไรพ่อจะรู้พามีอ่ะจะน่ารู้สิปุ่นอะไรด้วยตัวพามีเนี่ยดีมีอุตมิไม่สวยใจแข็งมาวะ ตัวมิวตามีนามีอาเอ็นนิดาเลยเอ็นนิดาเนี่ยมีอาจารย์ยาเพียกรีนลี่มีอาเอาตัวจะไปแล้วเจ้าจ้าตาดูคันซาเลยไอ้เจ้าตัวเองมูมิสเอ็นนิดาละเข้าไปนะพ่อเจ้าพ่อมูเอ็นเสียเพียไปไหนมาเทมเลยวันนะพ่อเจ้าจะน้องพ่อเจ้าตัวเองมูมิวตามีอาเลยรัชชาจะเล่นเล่าเนี้ยลูกสุรามเข้าไปเอาทุกเท่าไรอ่ะจริงก็ได้เสียงเดียวเอ็นนิดาใจแข็งมาแพ้ไม่ไปเอ็นนิดาพ่อเจ้าตัวเองมูเพียจะเอาตีลาเราตีมูจะน้องรู้สิไม่ไปไหน
ทุกสิ่งพยายามเข้าตัวมาบาดเจ็บสนอรัวทุกสิ่งพยายามเข้าใจมาเป่าจังตาวิญญาณมาความมุ่งเอ็นเซียอินิตาเนตสานิติเลนเซสเซย์ชอบเป็นมีอาศัยอยู่เต็มยานิดูความมุ่งจะกลืนเลียดแต่ตอนนาทางนี้ไอ้ถ้าจะสานอินเดียชีพยายามจะเอาปงเซียพนาดีอินิตาเซนเซมาตบโอจีอาดีภาษาเดลันเซงกลอดเซนเนเนอินิตาโรเซตเป็นเอกดีมาต้องเล่าเล่าตาชีเดดีหุติลายไอ อินิดาเยจิติเรียกว่าสายสารมีการกวนมาปีเกิดโลเรียกว่าเจ้ามีเอาเลยตีมาปีเกิดเช่นนั้นเด็กลูลาเลนจะกลับไปเยอะถ้าชอบพวกมีอะไรตีฟงสายเวทเดินไปยองเราตามมีมีใครเสียเดียวกรุงเลียนตีวิดาตัวใจมีมีอย่างนั้นดูมีตัวมีเอาเวนทรัสเซตัวชีจังตีเนจามีรัชชาเดลันดูเข้าใจชาในเราจะมุ่งเสน่ห์เขาละอินิดาเขมีอะไรมีมีเบียบบ่ไม่ไหวบุจบอินิดาพิจารณาเราเจ้าหนีไป ไปชาติแล้วเนี่ยเราจะต้องเข้ามามาช่วยหน่วยบูบาวุลุสักแค่มาเลยถ้าไม่อินิดาเยี่ยมชีวุลุเทมิบอยไลเดสการ์ยาไปชาติแล้วบู
พ่อแต่งที่ว่าจะได้พิจารณาเป็นมาเป็นเผาละอันนี้ด้านเสียลูกจะนั่งแต่ไม่อยากเป็นอะไรเช่นกลัวด้านเสียเนี่ยอันนี้ด้านแข็งล้านในมังหูเบาปุ๊บจบอีเรื่องกรณีอ่ะอันนี้ด้านเสียบาดเจ็บในชาติวัยเทนุเลยอ่ะทุกท่าเลยอยู่ชนรู้ว่าดินเนตเนี่ยลงเชิงกลัวด้านเสียนุสิสิกจะทำอะไรตัวเปลี่ยนเนี่ยตัวเขามาเลยกล่าวว่าทำไมตัวเปลี่ยนอะไรเต็มเปลี่ยนเต็มไม่ใช่ลาวาปุ๊บจบตัวบาดเปลี่ยนเลยผมจะเอ็นเสียมาสู้เปลี่
ตัวเนี่ยไม่ได้พูดอะไรพูดอะไรนับอยู่โจเซ่สุราโจเซ่สุราเว้ยฉันรู้ว่าขัดใจจังเลยเสมียาเราไอชาดิแล้วนักขันในสูบเย่ชาเลี้ยวอันเดนอเบกลาเบกลาพี่ลาวเลยผมจะเรียนเลยอ่ะตัวเสียไปเอลูยาดิเลยตัวเนี่ยไม่ใช่อันนี้ด้านเสียพี่ด้านตรงนี้ล่ะใช่ไหมตัวเสียอันนี้ด้านเสียจ้าลายอะไรเดนิโอพามาเยสไซพอมีเอาเลยได้ไหมคงเดินเชียร์กูยังรักษาอยู่จึงกลัวดัชเซนียเสียอย่างอันนี้ด้านเสียยังมีอะไรเดนิโอเดินไหนขันเนี่ยรู้สึกข
ဒီတော့ရုရှားရဲ့တစ်ခုခုတည့်အရေးကြီးခေတ်စားတရုတ်ပြင်းထန်ချီယာခံပြီးလိုက်ထောက်လန်းနေရစွာထင်ရှားနေပါတယ်။ဂရင်းလေးကဗိုလ်မှူးကြီးမှတင်တဲ့ဒုဗိုလ်မှူးကြီးဒီပါနေလိုပဲတို့လှည့်လိုက်။တော့ဗိုလ်မှူးကြီးနှုတ်ဝမမြင်မဲမြင်းကုန်ကိုစစ်စင်ရဦးစီးဖြစ်တာဝန်ပေးလိုက်ခြင်းခရာတိဗိုလ်မှူးကြီးမျက်နှာဥဒအာယုန်နဲ့မြင်နေမိသည်။ကောင်းနေရမြင်းကုန်ရဲ့စီရင်မြင်းကုန်ကိုစစ
ยาลาพชนันละมิมิติยาลิมาโซนอินิตาเชนัยมิ่งคงกุศลเจ้ามิคลาเกษาซาติโรมิมิตะโคมยามหาเกษบุอินิตาเรียดจีลิวาสายสารมาวกันกุมิชิมิมิยาลมาเปกะทาพิเอวัชชาดลันเจนันมินะตะชานันมิโรบลูโลติเนียละสัตตาพิไลบามิสายานันมิโรวาตุโลติเนียละ ผมจะกลืนเลยอะมากกว่าเด็ดสูเอาใจมูโกมูเอ็นเซอร์อะที่ฟงเนี่ยเปลี่ยนลูกคนหน้าทางลงมาลูกทางฟงนี่ละเอาไปบูโจทำให้สักครู่คงตัวอยู่ตั้งแต่ยังครูรอไปเปลี่ยนลายลูกไว้ได้เพื่อขมิ้นเนี่ยรู้ตาผู้รอเปลี่ยนคนหน้าทบไปเสียเจเน่ทุกอย่างได้กิจสารเปลี่ยนใจชีลูกอะผมมูเอ็นเซอร์เนี่ยบอยรู้ตาผู้รอแค่เปลี่ยนมาทบตาอยู่น่ะแล้วมาในยุคที่ไหนผมมูจะเข้าใจว่าเปลี่ยนกงกุศลเสียเพื่อเลี้ยงเพื่อขยี้ทำมีเชียง
Snoro bomu jasio, Russia at the day tower, the dame boy gome. Grinley at gong ye libby. Dura, this is nato, top out now shalama jayare, how dare. Dura, gong get a shea, quia gama jato, and you sing with Zanarello, bomu and say a pion get a mola. How dare, American yard, Snoria sisio, long get a shea, quia gama tilaga. Even two bomuji divania. Sisley, when a cubby part on American yard got a convenient the shore, chinaman temao. ไอ้พี่ๆเลยดิโลตัดๆซันๆผิดตัวเรากองกรีนเลียเปียวๆซุซุตะลีฟงก๊อกไกลไล่ไปดาวเวมูซิเมียนๆไปซะมาซิสเซนอยู่เปลี่ยนข้าวไข่หมูล่ะบอมูซิมาเตียไม่ไล่ดาเมียวไม่รู้ป่าวจัสซิโอจนเราย่าได้ตะเดนเนี่ยอาจารย์เปียวๆนอกจ้อลองไถมาลูกตะดิเปมลูกทําแม้ขณะขณะกรีนเลียบอมูซิมาเตียละกาเปียไล่กาสกาเปียวควนักขันนากันไล่ดิดาวเวมูล่ะคู่เปียวเนี่ยบอมูซอกรีนเลยเว้ย จ้าขอเลยมาชื่อเลยไอ้โอเวนเลงวนน่ะเหี่ยววัดแต่ไลน์เปล่าจริงน่ะเมียนเอาไปซะมาโอเคก็มาเลยเนี่ยถ้าเพิ่มมาอะไรอ่ะอยู่ที่จุดนั้นสมัครคลิกอยู่ช่องเนี่ย subscribe ลงอย่าลืมซะเลย subscribe ให้ทาบีบีวิดีโอเด็ดๆนั้นเดียวโน้ตดีเข้ามาเลยให้แกไปกันบ้างเช่น